옛날에 가스 배달할 때 90년도? 1990년도 정도 됐겠네. 내가 돈을 갖다 갈 수는 없고 이렇게 해가지고 그때 가스값이 8,300원. 그러면 사무실에서 한가할 때 이렇게 접어 그래갖고 8,300원이면 1,700원을 넣어. 이렇게 해서 이렇게 해서 이렇게 넣어가지고 이거 그때 생각나는 사람도 있을 것 같아. 가스 8,300원. 지금 가스 한 통이 5만 원이더라고. 이렇게 해갖고 이거를 전대에다 넣고 다녔었어. 그러다가 8,700원이 올랐었나? 그럼 이렇게 해서 300을 넣지. 이렇게 잘 나오라 모르겠다 영상이. 해가지고 이걸 이렇게 전대에다 넣고 다녔었어. 그래서 그땐 다 10,000원짜리였었으니까 5만원짜리가 없었고, 10,000원 주면 전대에서 이거 하나 꺼내서 주든지. 이렇게 갑자기 그 생각이 나네. 옛날 생각 하다가 보니까.